네, 우리 시간이 되었습니다. 우리 함께 말씀 보고 기도하고 또 찬양하고 뮤지컬 관람을 시작하도록 하겠습니다. 중고청 연합 뮤지컬 가스펠에 오신 여러분들을 진심으로 환영합니다. 하나님 말씀 함께 보겠습니다. 요한복음 3장 16절 말씀입니다. 요한복음 3장 16절 말씀. 요한복음 3장 16절 말씀 우리 한 목소리로 함께 읽겠습니다. 하나님이 세상을 이처럼 사랑하사 독생자를 주셨으니 이는 그를 믿는 자마다 멸망하지 않고 영생을 얻게 하려 하심이라. 아멘. 그렇죠. 요한복음 3장 16절 말씀. 아멘. 어린이부 스타일입니다. 안녕하세요. 아름다운 밤입니다. 저는 동일천감리교회 청년부 박윤환 목사입니다. 오늘 이 아름다운 밤에 믿는 자마다 라고 하는 제목으로 말씀을 드릴 텐데 염려하지 마세요. 절대로 길지 않습니다. 슬슬 불안하시죠? 오늘 말씀의 제목은 믿는 자마다입니다. 믿는 사람이 있다고 하는 말씀은 믿지 않는 사람도 있다는 말씀이고, 오늘 이 밤에 아직 믿지 않고 계시는 분들도 이 자리에 참석해 계신 줄로 압니다. 그런데 여러분, 오늘 함께 읽으신 이 말씀 정말로 귀한 말씀입니다. 우리들은 이 말씀을 확실히 믿기 때문에 영생을 이미 가진 사람들이고, 이 말씀을 한 분이라도 더 들으시고 한 분이라도 더 믿으시기를 기대합니다. 잠시 후 관람하실 뮤지컬 가스펠을 준비한 동일천교회 중고등부, 청년부도 이러한 기대를 가지고 최선을 다해서 준비했습니다. 함께 읽으신 요한복음 3장 16절 말씀을 한 어절씩 간단하게 말씀드릴 텐데, 기억에 남는 한 어절을 꽉 붙잡으신 채로 오늘 뮤지컬을 관람하시면 더 큰 감동을 얻게 되실 것입니다. 이제 화면을 넘길 텐데, 화면을 넘길 때마다 다 함께 큰 목소리로 읽어주시기를 부탁드립니다. 넘겨주세요. 네, 감사합니다. 우리들은 하나님을 믿습니다. 하나님은 한 분이신데 이 세상을 창조하시고 이 세상을 움직이시는, 영원부터 영원까지 스스로 존재하시는 유일하신 진짜 신이십니다. 넘겨주세요. 이 세상은 하나님께서 창조하신 것입니다. 하나님께서 주인이시죠. 넘겨주세요. 세상의 주인이신 하나님께서 세상을 사랑하십니다. 세상의 모든 것을 하나님께서 아름답게 만드셨고, 만드신 다음에 그냥 내버려 두지 않으시고 열렬히 사랑하십니다. 그리고 만드신 모든 것들 중에 여러분을 제일 사랑하십니다. 여러분을 제일 사랑하시는데 이처럼 사랑하십니다. 이처럼은 두 가지 뜻입니다. 먼저 독생자 예수님을 내어주실 만큼 사랑하신다는 뜻이기도 하고, 또 얼마나 사랑하는지 말로 할 수가 없어서, 내가 사랑하는 거 알지? 그 있잖아, 암튼 알지? 암튼 알잖아 라고 말하는 그러한 뜻입니다. 그 고급 용어로 거시기라고 말하는 것과 같습니다. 말로 할 수 없는 정도로 커다란 사랑이라고 하는 뜻입니다. 넘겨주세요. 하나님은 아버지이시고 외아들 예수님과 함께 하십니다. 잠시 후 관람하실 뮤지컬 가스펠은 이 예수님에 대한 뮤지컬입니다. 그런데 그 외아들을 세상을 위해서 내어주셨는데, 왜 내어주셨냐면, 넘겨주세요. 또 넘겨주세요. 네, 예수님을 믿는 사람은, 넘겨주세요. 네, 예수님을 믿는 사람은 멸망하지 않도록 하시기 위함입니다. 언젠가 이 세상은 끝이 납니다. 그때가 언제인지 우리들은 알 수가 없습니다.
많은 이단들이 그때를 안다고 거짓말하는데 속지 마십시오. 그때는 아무도 모르고 하나님만 아시는 것입니다. 그런데 세상이 끝나는 그때에 영원히 지옥에서 사는 멸망이 있는데 그렇게 멸망하지 않고 넘겨주세요. 영원히 천국에서 사는 영생을 얻도록 하시기 위해서 아버지 하나님의 외아들 예수님을 이 땅에 보내주신 것입니다. 넘겨주세요. 하나님께서는 우리 모두가 멸망이 아니라 영생을 얻기를 원하고 계시고 그렇게 되도록 지금도 일하고 계십니다. 잠시 후 관람하실 뮤지컬 가스펠이 하나님께서 우리들 안에 일하시는 소중한 계기가 되기를 바랍니다. 넘겨주세요. 아멘은 동의합니다. 저도 그렇게 믿습니다. 라고 하는 뜻입니다. 우리 모두 아멘으로 동의합니다. 저도 그렇게 믿습니다. 라고 고백하심으로 오늘 말씀의 제목처럼 믿는 자가 되시기를 주님의 이름으로 축원합니다. 아멘. 기도하겠습니다. 저희들 한 사람 한 사람을 사랑하셔서 독생자 예수님을 보내주신 아버지 하나님, 오늘 뮤지컬 가스펠을 공연하고 관람하게 하시니 감사합니다. 최선을 다해 준비한 중고등부와 청년부에게 예비하신 은혜를 넘치도록 부어주시고 이제 시작되는 뮤지컬 가운데 하나님께서 원하시는 대로 일하셔서 공연이 마친 후에는 모두 다 아멘으로 화답하게 하시옵소서. 존귀하신 예수님의 이름으로 기도드렸습니다. 아멘. 안녕하세요. 반갑습니다. 오늘 이 자리 하나님과 함께 하시고 여러분과 함께 하시니 정말 마음이 따뜻해지는 시간이네요. 네, 저희 지금 찬양하실 텐데요. 낯선 찬양, 낯선 멜로디, 낯선 가사라도 그 가사에 집중하시면서 우리 하나님을 같이 느꼈으면 좋겠습니다. 지금 예수여 예수라는 찬양하실 텐데 제가 방금 말씀드렸듯이 가사에 집중하시면서 하나님 만나시는 시간 되기 바랍니다. 다 같이 찬양하시겠습니다. 사랑의 주 하나님의 아들 예수 더불어 오시고 하나 되게 하신 나를 위해 오신 예수 그 몸을 낮춰 나를 씻기시고 그 몸을 던져 길을 만드시네 두 팔을 벌려 나를 안으시고 생명의 길로 나를 오라시네
안녕하세요. 저는 봉일천 감리교회 중고등부 회장 김서연이라고 합니다. 이번에 처음으로 하는 중고청 연합 공연에 많이 참석해 주셔서 감사드립니다. 이번 주제 말씀은 이사야 55장 6절 말씀인 너희는 여호와를 만날 만한 때에 찾으라 가까이 계실 때에 그를 부르라입니다. 지금 이 자리에는 교회를 다니시고 계시는 분들, 또 교회를 떠나가신 분들, 그리고 교회를 다니지 않으시는 분들, 이렇게 많은 분들이 이 자리에 계실 텐데 누구 하나 다를 것 없이 지금 이 자리에 계시는 우리 곁에 계시는 여호와를 찾고 불렀으면 좋겠습니다. 이제 뮤지컬이 시작하는데 뮤지컬 특성상 장면이 순식간에 휙휙 바뀌고 배우들의 역할도 휙휙 바뀝니다. 이 점 유의하셔서 함께 해주시면 좋겠습니다. 그리고 가지고 계신 팜플렛에 뮤지컬에 나오는 노래 가사들이 적혀 있습니다. 노래가 시작될 때 그 가사들을 참고하시면서 집중해 주시길 바랍니다. 그리고 촬영은 자유이지만 휴대폰은 진동이나 무음으로 해주시면 감사하겠습니다. 그리고 참고로 저희 중고등부 예배는 1층 중고등부실에서 오전 11시에 시작하고 청년부 예배는 교육관 3층 청년부실에서 주일 오후 2시에 시작합니다. 그럼 뮤지컬 지금 바로 시작하겠습니다.